10 โมง มาพัด มาฮ้องแต่พุ้น ลุงจาน ลุงจาน ลุกมาแม่นหยังวะ เฮ็ดหยัง โอ้ย อยากมาหาเจ้านี่ แม่นไผ ชื่อจังซั่น มากับไผ มากับผู้นั้น ไผเป็นหยัง ถามเบิดแล้วก็ ไขเข้ามาโลด รายละเอียดเนาะ มาฮอดแล้วก็ หมอนี่สิเมือนำบ่ หรือว่าสิอยู่ในเฮือนเฮานี่ท่าเฮา ข้อยบ่หานอยู่ เมือนำกัน ช่างเว้าแท้ ไผสิอยู่ในเฮือนเฮานี่ บ่มีไผก็สิเป็นหยังบ่ลุงจาน เพิ่นว่า ใส่กระแจใส่หยังแม่นนี่ ได้อยู่ หากมันเป็นมาแล้วมันยากได๋ มันยากแล้ว เฮานี่ บ่มีผู้เฝ้าผู้เบิ่ง ฉันละโตเมือนำลาวซะ บ่แล้วเพิ่นว่า ข้อยเมือบัดสิเฮ็ดแนวใดซะในเฮือนเจ้า บ่แม่นเฮือนนั่น อันนั้น นั่นแหละ เลยได้เมือบัดนี้นะ ฮะ บ่แม่นข้อยหาเงินใดว่า บ่แม่นหมู่เจ้าจ้างข้อยไปได้เดี๋ยวนี้ บ่ ให้น้ำใจ เอาเงินให้ 150,000 10 พัน แล้วขอเจ้าไปนี่แหละ บ่ไปกับจักเฮ็ดตั้งแต่เว็น แต่เว็นเป็นหยังบ่มาหา เอ้า หั่นๆ นี่ๆ แท้เขาเมื่อยแล้ว เขาเมื่อยแล้วมัน เขาจังได้แล่นมาน่ะ เบิดทางเนาะ เบิดทางแล้ว หนทางเฮ็ด โยก จะได้มาพึ่งตู้จานบัด เกรงว่าขายเฮาเท่านั้นเท่านั้นได้ว่า เครื่องในนี่รับบ่ รับ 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 ไป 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 หัดประตู เปิดไฟแม่นเบิด ชูดอกแล้วก็ไป ไปฮอดแล้วก็ โอ้ บ่พอฮอด 20 นาที มันก็หนีไปไวปานหยังแล้วอันผีเนี่ย อันนั้นน่ะ โอ้ย ปันปองกันไป ปันป้องกันไป โย ป๊าด เห็นบ่วะ โหดแนวนี้นะ ปันป้องกันไป ผีกันหนี เข้าไป เข้าไปก็แม่นดึงแขนเมียก็แม่นแขนขาดนะหมดน่ะ แม่นคนก็ดี ว่า ฮู้จักบ่อีพ่อใหญ่มึงนี่วะ เนาะ ขี้แตกเหี่ยวเหี่ยวออกโลด เผาหนีไว้ปันข้านเนาะ หมู่เจ้าน่ะฮู้จัก ฮู้จักอยู่ดอกอัน หมู่เจ้าอยู่บ้านหมู่เจ้าอยู่น่ะ มีคนบ้านโคกมาหาข้อยสองสามเทื่อละ ไผตู้จาน ฮะ ไผ เขา โอ้ย เขาบ่ให้บอก มาหาแบบใดน่ะ อ้าว มาหาเรื่องผีปอบนี่แหล้ว โอ้ มาหาหยัง เรื่องผีปอบอยู่ในบ้านเขาหั่นแหละ เออ เขาเว้าแนวใด เอ้า เขาจะมาจ้างข้อยนี่ ไปเฮ็ด ทำลายหั่นแหล้ว ข้อยหัก มันบ่ได้ขายข้อยแล้วข้อยก็บ่ไป ไปยัง เขายังหาเงินอยู่เดี๋ยวนี้นะ ข้อยว่าชื่อนี่แหละ ข้อยจะได้ 1,500,000 บาท เอาปะ 1,500,000 1,500,000 เงินบาท เงินบาท อ๋อ คันบ่เป็นจั่งใดข้อยก็บ่จักกีบ กีบหนึ่งก็บ่เอา คันว่ามันพอแล้วฉันมาโลด ข้อยบอกแจ้งแล้วผีปอบนี่นั่น มันสิคาดอยู่ดาวเฮือนมันกับข้อยบ่ย้าน 1,500,000 คันว่าหมอนั่น หมอนั่นมัน หมอนั่นน่ะ แต่ล้านบาทนี่ก็ยังหลายเลยตู้จาน มี 500,000 บาทอีก เอ้า ข้อยอยากได้ช่ำนั้น โอ้ ไม่ว่าเอา เอายัง สามคนมาในเถียงข้อยนี่สามคน ข้อยเว้าชื่อๆ แล้วฮะ เขาบ่ให้เว้า อันนี้ข้อยบอกชื่อๆ ว่าคนบ้านหมู่เจ้านั่นยังว่าดีอยู่แล้ว โอ้ ค่าขายบ่ประตู 5,500,000 บาท เพราะว่ามันทำลายกันแฮงนะ มันแม่น โครงการนี่นะ มันถึงถ้ามันพลาดมากับตู้จานเองนี่ ข้อยว่าคันได้ช่ำนั้นแหละ คันเหมาะ อันนั้นมันบ่ลงซะก่อน ข้อยบ่เอาจักกีบนำ บอกเท่านั้นแหละ แต่คนในบ้านเนาะ ข้อยบ่ให้มันฮอด 2 นาทีซ้ำ ข้อยอยู่พี้น่ะ ไปนั่งกินเหล้านำกันก็ได้วะ ปากง่างลงเลยจังเอาเงินมาจ่ายข้อย ข้อยบอกปานนั้นนะ เออ เขานั่น โอ้ แนวอันนั้นเขาขาดบาดตายได้ เขาสิให้เว้าเนาะ แม่นๆ แนว ไผสิเว้าไปตัวที่ โต มันปิดลับเลยเนาะตู้จานเนาะ ป๊าดโธ่ นี่ยังข้อยไขให้ฟังจำนี่ก็พอแล้ว คนบ้านโคกเนาะตู้จาน คนบ้านโคก โต คนบ้านโคก สองเทื่อมา เทื่อที่สองนี่ข้อยบอกแจ้งโลด ข้อยบอกบ่มาก็ได้ คันบ่มีเงินบ่มาก็ได้ ผู้ชายบ่ผู้หญิง เอ้า ก็ผู้ชายนั่นแหละสามคน ผู้ชายเบิดทุกคนนั่นแหละ ผู้ชายสามคน ผู้หนึ่งก็หัวล้านออกเถิกอยู่ อ้าว บ่แม่นคนนั้นนั้นใด หากข้อยบ่ถามว่าเจ้าบวชบ่ เจ้าเป็นจั่งใด ข้อยก็บ่ถามเนาะ มานำกัน นั่งเรียนกันอยู่นี่แหละ นี่นะ หมากม่วงใกล้หมากม่วงสิสุกนี่ เทื่อหนึ่งนี่ เทื่อที่หลังนี่มานี่ มันเหิม มันเป็นนำระหว่างเดือน 6 นี่นะ เดือน 6 ค่อยๆ มานี่นะ ข้อยบ่สิอำไปจังอีก อันนี้บ่แม่นว่าข้อยอันนั้นดอก เขาก็บ่ให้เว้าแล้วหากข้อยเว้า มันบ่จักคน ผู้ใดก็ข้อยบ่บอก จักผู้ใดเนาะ มันเครียดแค้นกันนี่แหละ คือกันกับอยู่อันนั่นแหละ เอ้า หมอนี่ บางไปแล้ว หมออันนั้นแหละ หมออัน เอ้า ผู้สาวอันนั้นให้นั่นแหละ ผู้สาวอันอยู่ชายแดนนั่นแหละนี่นะ วันนี้แหละมื้อนั้นกลางคืนดึกถึงคืน โทรกะ 2 บาทวันนี้แหละ อัดปั๊บ โทรกลับก็ได้ก็บ่ฮับ นี่ๆๆ ตรงนี้มันสิฮับบ่ ฮับผู้สาวน่ะข้อยฮู้จักหน้าอยู่แล้ว ข้อยเบิ่งคักแล้ว พอฮู้จักอยู่เนาะ ตุจ่าเนาะ ฮู้จัก ข้อยฮู้จักแล้ว ผู้สาวนั่น โทรกลับ ข้อยเคยเห็นหน้าอยู่ โทรก็บ่ติดบ่ฮับ ข้อยโทรหมอนี่นั่นจักเท่าใดเทื่อเลย อัน ฮัลโหล ฮัลโหล แนวใดเนาะ เป็นตาได้อยู่บ่เฮ้ยผู้สาวนั่น ฮัลโหล อยู่กับไผอะ ฮะ อยู่กับไผ อยู่คนเดียวเลย เฮ็ดแนวใด บ่ได้ยิน ฮะ เห็นบ่ ผิดไปเลยเด้ แต่ว่าเสียงดังบ่ดังเนาะ แต่ว่าบ่ได้ยิน บ่ได้ยิน วางโลดเนาะ อยู่กับไผว่าอยู่คนเดียวนั่นแหละ วางปั๊บ เป็นไง กลางคืนนั่น มื้อนั่น มื้อมันโทรมาทำอิดนั่น เกือบเที่ยงคืน โทรมา เบิ่งดูอ่ะ มันเฮ็ดมาใช่นะ เฮ้ย นี่นะนี่ เห็นแล้ว อะไร ไปแล้ว ไปแล้วเนาะ เออ ไปใส่ตุจาน เฮ็ดมาใส่ ส่งมาหาตุจานบัด ส่งมาคราวเดียวมันก็มาปรับไปโลด ส่งมาแป๊บเดียว รู้จัก โทรมาหาแป๊บเดียวเนาะ โทรมาเฮ็ดหยังจ้ะ แบบนี้บ่ จักแบบนี้กูเถื่อ เพิ่นโทรมาเฮ็ดหยังอันนั้นน่ะ บ่ฮู้ เงิดแฮงเนาะ คันเว้าว่าย่านเบิดแบต ย่านเบิดอันเงิน บัดเจ้าโทรไป บัดเฮาโทรกลับ ก็คือเก่า บ่จักแนวเว้านำหมอนี่นะ หลายคนหลายความคิดคือเว้าหั้นแหละ จัก บ่จักแนวเว้า ผู้บางคนก็ คันหมอนี่นั่นก็ อันนั้น สิเอาบ่ได้ แหละตุจานเด้ หมอนี่ก็บ่ได้เว้านำผู้แจกผู้เจ้า เฮาบอกว่า คือกันกับเฮาอันเทมินไปเนาะ เฮาอันนั้นข้อความเฮาบ่ไปแม่นบ่ สมมุติว่า ผู้บางคนก็เว้าได้ตุจาน บางเทื่อโทรมา "จ้าย บ่ได้ไปหาตุจานก่อนบ่วะ" โอ้ บ่ได้ไป มื้อนี้ยากเวียกว่ะ บางคนว่าเจ้าน่ะ เมียจั่งหนี บางเทื่อน่ะ ลาวเว้าซื่อๆว่าเจ็ดแปดดอกบ่ได้ เพิ่นว่า บ่ได้ แล้วสิไปหาเมียเฮ็ดหยังเขาวะ แล้วสิแต่งให้เบิดเงินเฮ็ดหยังเขาวะนะ มันเป็นนำสัญญาณบ่ หรือมันเป็นหยังหยังนี่ เฮาถามมัน หรือว่าโทรศัพท์บ่มีเงินบ่ หรือใด มันเบิดเน็ตบ่ หรือใดนี่ มันเป็นอันนี้เนาะ โอ้ เออ ช่วยหม้อยอยู่ ผู้สาวอันนี้ข้อยคือเคยเห็นหน้าอยู่นะ สาวอันเจ้าอันส่งรูปมาให้ข้อยเบิ่ง บางเทื่อข้อยรู้จักกันอยู่ได้กับผู้สาวผู้นี้ได้ มันอยู่ไสแท้ๆนี่นะ ข้อยอยากรู้จักบ่อนมันอยู่นี่ คนผู้นี้ข้อยฮู้จัก เบิ่งหน้านี่ข้อยฮู้จักอยู่ แต่หลายข้อยเคยเห็นคนหน้าอยู่คนผู้นี้นะ ข้อยจังว่าอยากฮู้จักกันนั่น นี่แหละมันจังมาเว้าไปหลายนะ หมอนี่ พวกนี้เฮาฮู้จักอยู่กับผู้นี้นะ กับแม่ญิงนะฮู้จักอยู่ได้นี่ เหมือนเฮาบ่ฮู้เด้ คันผู้สาวถามหานั่น ลาวอยู่ไส ผู้สาวนั่น ชื่อแนวใด เบอร์โทรแนวใด แล้วบอกมาแน่ โอ้ คันว่าถามหา จะถามคืนนะทีนี้ จะถามตัวจริงโลดนะทีนี้นะ ปัจจุบันเฮามันบ่มีเนาะ บ่จ่อยเนาะ ผู้สาวโสดก็ได้ แต่ถ้าข้อยอยากให้อันส่งเบอร์โทรมาเลย ส่งเน็ตมาให้ข้อยนะนะ บัดนี้นะ ข้อยฮู้แล้วว่าคนนี่ผู้เดียวนะ เห็นฮู้จักแล้วบัดนี้นะ อยากได้เน็ตมันนั่น อยากได้เบอร์โทรมันนั่น เน็ตนั่นข้อยดินบ่เป็น อยากให้เอาเบอร์โทรมันนั่น เบอร์โทรมัน มันเบอร์มันเท่าใดน่ะนะ ให้เจ้าส่งมาให้ข้อยแน่ เบอร์โทรอีนี่น่ะนะ เงียบ สมัย ข้อยอยาก เจี๊ยบ ถามมันรายละเอียดนี่นะ มันสิตกลงเอาแท้บ่หรือบ่นะ ข้อยอยากถามคักๆ กับมันเองนี่ ถ้าว่ามันตกลงเอานั่น บ่ได้ว่าแต่ว่าอยู่อันในอันชายแดนนี่ มันสิอยู่เวียดนาม อยู่ไส ข้อยก็สินำไปเอาเบิ่งนะ คันว่ามันเว้าถูกต้องหั้นนะ เอาแล้ว ใช่ เอาผู้นั้นมานี่ ป๊อดติดตัว จัดงานอย่างใหญ่เด้ อาจารย์เด้ บ่ได้เด้แบบนั้น ยุงกิน ยุง ยุงหลาย ยุงหลายเนาะ ตุจานเนาะ ฝนตกแฮงหลายยุงเนาะ อยู่ไสก็หลายนะ ตุจานเด้ เดี๋ยวนี้นะ นอนบ่กางมุ้งนี่นอนบ่ได้ดอกข้อย โอ้ มันก็ไปสิไปนอนได้เนาะ บ่กางมุ้งนะ ฮ้านมุ้งเฮาก็ดี ตุจานนี่ต้องเอาอันนั้น ซื้อเต็นท์เนาะ ไปนอน แต่ก็นอนในเต็นท์ผู้เดียวโลด โอ้ย สบายเลยนะ นอนบ่หลับนะ บ่หลับบ่ หายใจฝืด มันบ่เคยนอนนะ มันติงแล้วมันอันนั้นมันหนีบเขา มันครัวเครียดครัวเครียด เออ โย ผู้เดียวได้ มันขี้คร้านกางมุ้งกางหยังแล้วนั่น ปุ๊บปั๊บปุ๊บปั๊บ พับไปแล้วยาโลด สบายเลยนะ อันมุ้งอันเด้ห่ออยู่หั่นก็ดึงขามันออก คือกันกับอันสะดุ้งตึกปลานี่แหละ เออ ตัวนั้นแหละ มาควบลงแล้วนะ ข้อยก็ยังบ่นอน มันต่ำ เออ มันสูง เออ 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 มากับอันอีนายโฮม อีนายโฮมกาง อีปด ข้อยว่า อย่า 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 บ่นอนนำได้แบบนี้ ใจเนาะ มันสิขาดเลยนี่ว่ะ แล้วก็ปด เนี่ย เออ แม่นว่าอันนั้นได้บ่ เออ คันยามมันหนาวมันถืก มัน ยามฮ้อนนี่อย่า มัน อันนั้น อุ่นเนาะ ยามหนาวเนาะ ยามหนาวมันถืก มันอุ่นเด้ มันถี่ มันบ่แม่นสิคือมุ้งอันนี้เฮาได้ เฮาเห็นแต่เขาเจ้าไปป่าไปหยังนอนอยู่ในป่าในนั้นเนาะ ก็นอนป่านั่นถืกอยู่ดอก อันนั้นยุงหลายๆ นะ ถืก นอนในเต็นท์ นอนในเฮือนนะ โอ้ย อย่าไปกาง อย่าไปใกล้มันเด้ อันเด้ หันห้อยอยู่หั่นเด้ มุ้งอันนั้นแหละ นอนพอดีเบิดสองคนนะ พูน เสื้อสองเครือนี่พอดีเบิด เอากาง โดย มันหักอยู่ปานนี้ซื่อๆ นี่ หลังมันน่ะ มันเฮ็ดก็คือกันกับเพียงนะ โดย จมูกอยู่ ตู้โฮบแล้วมาแล้วกาง เบิ่งแล้วว่าสิมากางเบิ่ง โอ้ย กางบ่ทันได้นอน ซ้ำข้อยหิเอามางมาง ปด ปด แล้วก็ปด บ่ได้ บ่ได้ว่ะ ใจสิขาดเลยนี่ โอ้ย แล้วว่ะ มันเป็นสิช่างแล้ว เอา มันเป็นสิช่าง มันใจสิขาดว่ะ เออ กางลองเบิ่งเด้เนาะ ติดโต สิได้อันนั้นเด้อ บัดนี้กลับก่อนตู้จานเด้อ ตู้จานเด้อ กลับปาตู้จานเด้อ อยู่ดีมีแฮง จะได้ก็ได้ ไปก็ให้ได้ลูกได้เมียเด้อ ตู้จานเด้อ บ่ให้ผิดหวังเด้อ ไปบัดนี้ให้มันได้เด้เนาะ แม่น คันบ่ได้ไปไสมื้ออื่น คันได้บ้านนั่นซื้ออันกาแฟมาให้เด้อ กาแฟ กาแฟ โดย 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 มาให้แน่ ย่านบ่ได้ไป มันค่ำแล้ว โดย เจ้าบ่ได้ไปธาตุบ่มื้อนี้ พังเบิ่ง จังว่าแล้ว พังเบิ่งนี่แหละ คันได้ไปแล้วก็ โอ้ นั่นสิโทรบอกดอก คันได้ไป โดย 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 คิดนี่ โอ้ บ่ไปดอก บ่ไปดอก ช่องจิตช่องใจติ มันบ่แม่นหยัง คันได้เมียมาจังสิพาเมียไปเนาะ ไปพักสองโลด แม่น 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 ไปบะ อันนั้น ไปว่า นำกันโลด ไปเว้านำกันโลด คือแต่นั้นดอกบัดนี้ ไปผู้เดียวนี่ก็บะ ก็แม่นอยู่แหละ สิเอาเมียพาไปแล้วบะแล้วถ่ายรูปติดกันอีก เออ คือกันกับอันนี้ สิได้อันนี้ล่ะ แสดงความจริงใจต่อกัน ไปอยู่หน้าวัดหน้าวา เออ ไผเว้าแท้ทำจริง เอ้า เออ ไปกินน้ำต่อหน้าพระหน้าเจ้าโลดนะบัดนี้ กินน้ำต่อพระ ไผมีไผก็ให้มันพบมันเห็นก็สิไปบะอันชุมมันสิเมือแล้วนี่แหละ บะให้เขามาบ่ มันเวร บ่แม่นว่าบะให้มาได้ บะให้มันบาป โอ้ เอาไม้ เอาแล้ว บะให้มาเนาะ บ่แม่นว่าสิอยากได้สองได้สามเนี่ย บะให้มันบาป ให้มันเวร ให้มันชุดมันช่วยไป มันมาต้มมาตุนเฮาก็ดี ถืกมันเอาลูกเอาผัว ให้มันฆ่ามันตีมัน ต้มมันคือมันต้มเฮานี่ บ่ให้มันหั่ง บ่ให้มันมี สิเอาตัวนี้ได้ หลายไป ยาคูอันเขาจดให้ยาคูอ่านน่ะ ให้อ่านโลด แม่นยังบ่กระเดกกระดอแท้ เอาโลดว่าถนอมลูกเมียอันนี้โลด ส่ำกันกับพี่ช้างซื่อๆ ปล่อยน้ำความบวย มันมักในนั้น สิเฮ็ดกับมันไว้นั่น ได้เพียงนะ โดย มันมาถนอมเฮากระเดกกระดอหลาย ฮักกับแพงกับเจือเนาะ เฮาฮักเฮาแพงนั่นจบเจือบัดมาเว้าเฮาจังซั่นจังซี่โธ่ บ่ายโมงครึ่งแล้ว เฮาโลดแบ่งมันปันภาค มีหยังก็ให้ ได้หยังก็ปัน โดย โดย ขอบคุณแม่เฒ่านะ แม่นายก็ดี โดย